ถิต ปกิณกะแห่งธรรมะสัพเพเหระ ก็มาปบมาปะกั๋นอีกเช่นเคย เป๋นประจ๋ำ ทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ 30 นาทีโดยประมาณ ก่อนตี้จะได้ปบได้อู้ได้จ๋าเรื่องราวต่างๆ นานา เอามาไหว้พระสวดมนต์ ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ตั้งจิตหื้อมั่น ตั้งใจ๋หื้อแน่ จะไปหวั่นไหวเน่อ เอา ต่อไปไหว้พระสวดมนต์ว่าพร้อม พร้อมกั๋นไป ณ บัดนี้ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโตโลกะวิทู อนุตตโรปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ ยูหิติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โยจะมานะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะคันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคาจะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพทัสสินา มุนินา สัมมาทักขตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ปิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทัลลัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา ปะหินาเตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสะวะ ปัตตานุปปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุเต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตรอันศักดิ์สิทธิ์นี้ อาตมาขอตั้งจิตอธิษฐาน ขอให้ได้ถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์จงมีพระสุขภาพพลามัยอันแข็งแรง ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุได้ประกาศบอกว่า ระยะนี้อากาศมีก๋านผันแปรและเปลี่ยนแปลง บางวันก็เยือกฮ้อนเยือกหนาว นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ วัดหนองตองใก้เคียงบ่มีรายงานฝนตกเอาเว้ย ลมก็ตึงบ่แฮง ป้อออกแม่ออกญาติโยมต้านตังหลาย อุณหภูมิตะวานี้ 33 องศา ปัจจุบันนี้ 17 องศา หนาวออดฮอดหรอ นี่ขนาดอยู่ในห้องนะ นั่งอยู่บนเตียงเนี่ยนี่ เอาหลังเติกเกิ่งกับหมอนสี่เหลี่ยมเนี่ยนี่ เอาผ้าห่มมาตุ้มไหล่อะ แสดงว่าหนาวออดฮอดเนาะ ก็ธรรมดาญาติโยม เถิงฤดูไหนก็เป๋นไปต๋ามฤดูนั้น เมื่อมันบ่หนาว เอาก็กองหนาว ว่า โอ้ ฮ้อนไว้ฮ้อนบอด เดี๋ยวนี้หนาวมาจ่มแหมแล้ว หนาวไว้หนาวบอด ไปไหนก็เปืองครอบเปืองครัวหรอก มันก็แล้วแต่ตั๋วเฮากั๋นเนาะ ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ตะวานี้กิ๋นข้าวงายจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี้ย กิ๋นข้าวงายแล้วตะวามันไปไหนเหย ฮับญาติโยมพ่อง ตุ๊เจ้าพ่อง เปิ้นเอาใบกุศลใบบัวหลวงมาเผยแผ่ มานิมนต์ จ๋นเถิงเวลาเพลก็ไม่ไปไหน จ๋นเรียกว่าฉันเพลแล้วก็ปอค่ำปอมืด สัก 7 โมงเนี่ย ก็อาบน้ำใส่ผ้า คาดเป๋นปริมณฑล เดินตางไปวัดขุนคงหลวง ไปเจริญพุทธมนต์อบรมสมโภช พระเจ้าจักรพรรดิ ตลอดจ๋นได้ไปเตสน์เตสนาธรรม สิทธัตถะออกบวช หลังจากตี้เจริญพุทธมนต์ เจริญสมาธิภาวนาจบ โอ้ ขอบใจ๋ต่อญาติต่อโยมทุกสารทิศเน่อ ตี้มีจิตเป๋นกุศล ไปร่วมกั๋นตะคืนแล้ว โอ้โห มาก มากมายก่ายกองเนาะ อันแล้วอู้เถิงเรื่องบุญกุศล เรื่องสร้างคุณงามความดี จาวพุทธเฮาก็บ่ท้อบ่แท้นะ ก็บ่ได้ไปหูเบา ฟังคนนั้นฟังคนนี้อู้ว่าทำบุญอันใดไปมีอย่างนั้น อันนี้เขาปฏิเสธไม่ฟัง บุญคือบุญ บาปคือบาป นั้นญาติโยมต้านผู้ฟังตังหลาย เสร็จกั๋นอย่างเรียบร้อย กลับมาวัดก็ 4 ทุ่มกว่า ญาติโยมต้านผู้ฟัง ในชีวิตก๋านดำเนินชีวิตอยู่นั้น ในครอบครัวป้อแม่นั้น มีความประสงค์อยู่อย่างนึ่ง อยากจะได้ทายาท ก็คืออยากจะได้ลูกได้เต้า บางคนก็เยียะอย่างใดก็ตึงมี หื้อหมอทำหื้อก็ตึงมี เพราะได้อยากได้ลูกไว้เป๋นผู้สืบทายาทสืบวงศ์ตระกูลไปข้างหน้า เฮามีลูกลำบาก เป๋นลำบากแก่ตุ๊เจ้า สบายก็แม่น ลำบากถ้ามีลูก เมื่อเฒ่า เมื่อแก่ เมื่อเจ็บ เมื่อเป๋น เมื่อป่วย เมื่อไข้ ลูกดี มีนัก มันฮู้ข่าวป้อแม่มันสบาย มันตึงมา คือกำลังอกกำลังใจ๋ ท่านตังหลาย ฉะนั้น คืนแล้วนี้ เจริญพุทธมนต์ อบรมสมโภชเสร็จ ประเทศน์เตสนาธรรม อาตมากลับมาเถิงวัด 4 ทุ่มป๋าย ดังตี้กล่าว เรื่องของทายาท คือทุกคนเนี่ยต้องก๋าน มันมีไว้ นอกจากจะหื้อเขาได้สืบตระกูล สืบทรัพย์มรดก จะต้องสืบเอาหน้าตี้ก๋านงานต่างๆ ตี้ผู้เป๋นป้อเป๋นแม่ได้กระตำ แต่ว่าก๋านเป๋นทายาทสืบทรัพย์สมบัตินั้น จะต้องสืบตึงทรัพย์สมบัติภายใน ก็คือมีศีลมีธรรม เกี่ยวกับก๋านฮักษาวงศ์ตระกูล คนถ้ามีศีลมีธรรมจะฮักษาวงศ์ตระกูลไว้ได้ยาก ฉะนั้นก็จึงได้ปฏิบัติในสิ่งตี้ดีในเรื่องของศีลธรรม ฐานะตี้ลูกตังหลายเป๋นทายาท ตางพุทธศาสนานี่ญาติโยมก็มีหลักในก๋านปฏิบัติ เปื้อหื้อจีวิตของตั๋วเองสู่ความเจริญก้าวหน้า ดำเนินต๋ามหลักธรรมตี้เป๋นธรรมะ เป๋นประตู๋ เป๋นประโยชน์สุข ข้อปฏิบัติตี้เป๋นประดุจดังประตู๋ชัย อันเปิดออกไปสู่ความเป๋นจริง ก้าวหน้าของจีวิต เป๋นต้นว่า ฮักษาสุขภาพ มีลาภอันประเสริฐ คือความไร้โรค ทั้งโรคจิต โรคก๋าย มีสุขภาพใจ๋เข้มแข็ง นิ่ง บ่หวั่นบ่ไหวไปต๋ามกระแสอารมณ์ มีสุขภาพก๋ายแข็งแรง ไปไหนมาไหนขึ้นตี้สูงลงตี้ต่ำได้ ผู้ตี้จะเป๋นทายาทสืบมรดกสืบตระกูล สุขภาพจะดีขนาดไหนก็ต๋าม แต่ขาดระเบียบวินัยไปเอาบ่รอด ฉะนั้นทายาทหรือลูกเต้านั้นจะต้องเป๋นคนมีศีลมีธรรม เป๋นคนมีระเบียบมีวินัย ประพฤติปฏิบัติมารยาทอันงาม บ่ก่อความเดือดร้อน เข้าแก่ตระกูลของตั๋วเอง ฉะนั้นเรื่องวินัยก็เป๋นเรื่องตี้สำคัญ ทีนี้ ก๋านตี้ได้คนดีนั้นน่ะ มันเป๋นแบบเป๋นอย่าง คนดีนี่ย่อมจะศึกษา ในสิ่งตี้ถูกต้อง เป๋นแบบอย่าง เป๋นมหาบุรุษ เหมือนองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา เมื่อยังเป๋นเด็กอยู่ก็ตั้งอกตั้งใจ๋ศึกษาร่ำเรียนหื้อฮู้ความจริง ในก๋านดำเนินชีวิต เล่าเรียนค้นคว้า ใฝ่หาความรู้ จ๋นชำนาญ จ๋นเชี่ยวชาญ นอกนั้นทำแต่สิ่งตี้ถูกต้อง สิ่งตี้ดีงาม อันใดบ่ดีงาม อันใดผิดศีลผิดธรรมก็บ่ปฏิบัติ บ่นำมาปฏิบัติ ดำรงอยู่ในทางสุจริตธรรมอยู่ตลอด ตลอดชีวิตและก๋านงานตี้ดำเนินต๋ามธรรม เป๋นคนต้องมีความขยันหมั่นเพียร มีก๋ำลังใจ๋แข็งกล้า บ่หวั่นไหวไปต๋ามอารมณ์ของสังคม บ่ท้อบ่ถอย เมื่อประสบปัญหาตี้จะมาไปข้างหน้า พร้อมได้สู้เสมอ สู้แบบว่าบ่ถอย สู้แบบมีสติ สู้แบบมีปัญญา ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย อันนี้ขอฝากไว้เป๋นข้อคิดต่อบุคคลตี้จะเป๋นทายาท เป๋นลูกเป๋นเต้า สืบตระกูลจากป้อจากแม่ต่อไป โชคดีเน่อ โชคดีเน่อ ต้านตังหลาย อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร